เพื่อนๆ พามาแอ่วก๋างต้งก๋างนานี่ ถ้ามันยาวแล้วเฮาก็จะมาผ่อเปิ้นซ่อนอีฮวกเนาะ หาเข้ามา พาทุกคนมาแอ่ว อันนี้น้ำเหมืองนะเจ้า น้ำแบ่งมาจากน้ำลำน้ำแม่ปั๋งเนาะ จะพาเข้าต้งเข้านานะเจ้า อันนี้พาชมบรรยากาศเนาะ หมู่บ้านทุ่งบัวข้าวนะเจ้า อำเภอป๊าว จังหวัดเชียงใหม่เนาะ มีแต่ป่าแต่เขานะเจ้า มีทุ่งนา ป่ากล้วย บนเขาก็หนอกเต็มเลย เอาภูเขาด้านหน้าเฮานี่เป๋นพระธาตุดอยนะโมนะเจ้า เดี๋ยว ถ้าบ่วันนี้ก็วันพูกเนาะ เปิ้นจะมาขางนานะเจ้า จะหว่านข้าวเนาะ เฮาจะมาผ่อเปิ้นซ่อนอีฮวกแหมกำเนาะ ขางนา ไอ้ขางนานี่ ไอ้จะนักเน่อแมงอีฮวกนะ ล่นโละโละละละ ล่นยาบๆ เลยล่ะ อันนี้น้ำยังบ่ยาวเตื้อ นักก็หาแมงอีฮวก โอ้ แมงอะหยังล่นน้ำลุ่มๆ อีฮวกอะ อันนี้เปิ้นเนี่ยบรรยากาศก๋างต้งก๋างนายามเจ๊า อันนี้ประมาณเป๋น 7 โมงกว่าเองนะเจ้า แดดแรงๆ เนาะ อ๋อ เนี่ยเป๋นภูเขา เอาหลบแดดก่อนเนาะ กล้องมันย้อนแสง เนี่ยเจ้า ทุ่งบัวข้าวก็วิวบรรยากาศก๋างต้งก๋างนาเนาะ อันนี้ก็ต้งหน้าบ้านเหมือนกั๋น แต่อยู่ด้านถัดมาหน่อยนึ่งนะเจ้า แต่โน่นน่ะ เลยต้นไม้ต้นลำไยนะ ก็คือต้งหน้าบ้านตี้เฮาไปทำกล้องตกน้ำอะเจ้า อันนี้พาชมบรรยากาศเนาะ เดี๋ยวจะไปกิ๋นข้าวงายแล้วล่ะ บ๊ายบาย อันนี้บรรยากาศสดๆ เลยนะเจ้า ถ่ายปุ๊บก็ลงปั๊บเลยเจ้า บ่ต้องตัดตรงตัดต่อกั๋นแล้วเนาะ ตัดต่อบ่ตันเนาะเพื่อนๆ เนาะเจ้า คลิปเข้าป่าหาฮงหาเห็ด ก็ยังบ่ตันเตื้อ พอดีมีเทศกาลเข้าพรรษาเนาะ ก็เลยตัดบ่ตันนะเจ้า คลิปนี้ก็ฝากไว้เต้าอี้เนาะ บ๊ายบาย เดี๋ยวเจอกันคลิปหน้าเจ้า บ๊ายบาย